শিৱসাগৰত পেট্ৰল পাম্পৰ বিৰুদ্ধে জালিয়াতিৰ অভিযোগ। পেট্ৰল পাম্পটোৰ পৰিচালক আৰু এজন কৰ্মচাৰীক আটক। শিৱসাগৰ নগৰৰ ষ্টেচন চাৰিআলিত অৱস্থিত ইণ্ডিয়ান অইলৰ দামানী ছাৰ্ভিচ ষ্টেচন নামৰ পেট্ৰল পাম্পটোত উত্তপ্ত পৰিস্থিতি। বাহনত তেল ভৰোৱাৰ নামত তেল সৰলকি পেট্ৰল পাম্পৰ কৰ্মচাৰী। কেইজনমান ব্যক্তিয়ে AS01BX0555 নম্বৰৰ ৰেনাল্ড কোম্পানীৰ লজ্জি মডেলৰ বাহনত উক্ত পেট্ৰল পাম্পটোত তেল ভৰাইছিল। বাহনখনৰ গৰাকীয়ে ফুল টেংকি তেল ভৰাবৰ বাবে পেট্ৰল পাম্পটোৰ কৰ্মচাৰীক নিৰ্দেশ দিয়ে। বাহনখনৰ তেলৰ টেংকিৰ ক্ষমতা 50 লিটাৰ হোৱাৰ বিপৰীতে পেট্ৰল পাম্পটোৰ মিটাৰত 60 লিটাৰ দেখুৱাত বাহনৰ গৰাকীয়ে পেট্ৰল পাম্পটোৰ কৰ্মচাৰীজনক জবাবদিহি কৰে। পৰিস্থিতি উত্তপ্ত হোৱাত কিছু সময়ৰ পিছতে শিৱসাগৰ সদৰ থানাৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে বাহনখনৰ গৰাকীৰ এজাহাৰৰ ভিত্তিত পেট্ৰল পাম্পটোৰ পৰিচালক আৰু এগৰাকী কৰ্মচাৰীক আৰক্ষীয়ে আটক কৰিছে। স্থানীয় লোকৰ অভিযোগ যে দীৰ্ঘদিন ধৰি পেট্ৰল পাম্পটোৱে গ্ৰাহকক বঞ্চনা কৰি আহিছিল। স্থানীয় লোকে পেট্ৰল পাম্পটো চিল কৰাৰ লগতে স্বত্বাধিকাৰীগৰাকীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰো দাবী জনাইছে। कैसे डाला गाड़ी का तो कैपेसिटी में टंकी का पता नहीं है, जो भी दिया 0 मीटर करके और 0 करके उनको मार के दिखा के दिया है। मीटर में कुछ किया हुआ है? मीटर में कुछ नहीं किया हुआ है। मालिक का नाम क्या है? मालिक का नाम पता नहीं। ये लोग बोल रहे हैं 50 लीटर का टंकी है, इसमें कुछ नहीं किया हुआ है। अगर नहीं किया है तो ज्यादा कैसे आ गया? ज्यादा कैसे आ गया सर, हम मीटर दिखा के 0 करके उनके सामने लॉक करके दिया है। सामने चला गया था लॉक करके। पहले भी ऐसा कर रहे हो? 2 नंबर ऐसा कुछ नहीं है। मेरा गाड़ी में 10 लीटर तेल ज्यादा चला गया, मतलब आप लोगों ने तेल मारा है ये बोला है कि इसमें 50 लीटर डाला। टंकी खाली था तो उतना जाएगा, पंप चलेगा तो हम लोगों ने जबरदस्ती नहीं डाला है सर। टंकी में 60 लीटर चला जाएगा। वो तो टंकी कितना कैपेसिटी का कि टंकी खोल के उसको वो ड्रेन करके पूरा यदि फ्रेश आप भरेंगे तब दूध का पानी होगा। तो न तो मैं चोर हूँ, न कस्टमर का कोई कंप्लेन हो, तो कस्टमर सर्टिफाइड हो जाएगा, आप इतने आदमी आप भी सर्टिफाइड हो जाएंगे। और पंप वाला कोई भी नहीं चाहेगा कि अपना डिपो का बदनामी करे या किसी कस्टमर के साथ में यो करे, आप सेल अपना बदनामी करना चाहे, कोई भी नहीं चाहेगा सर। डिपो का नाम क्या है? दामानी सर्विस स्टेशन। मालिक का नाम? सपना जैन। हम लोग শিৱসাগৰৰ পৰা ফাৰহান লস্কৰৰ ৰিপৰ্ট, নতুন সময়। সেইটো